안녕하세요 여러분, 반진입니다. 오늘은 코골이 방지 스프레이를 추천하는 앙골지 리뷰 영상을 들고 왔습니다. 매일매일 남편의 코골이 때문에 하루하루 잠을 설쳐가며 지치고 있는 그런 새댁 반진인데요. 언박싱하면서 제품에 대해 설명 먼저 해드릴게요. 앙골지의 유효 성분인 잔탄검은 인두와 목구멍 사이로 호흡 공기 유입을 원활하게 하고 보습 상태를 유지할 수 있게 도와줘요. 잔탄검, 프로폴리스, 멘톨, 알로에엑스, 히알루론산, 믿을 수 있는 안전한 성분으로만 만든 제품이에요. 자, 이렇게 언박싱하는 모습을 보여드렸고 이제 직접 사용하고 사용 후기를 들려드릴게요. 짠! 오늘의 앙골지 모델 남편입니다. 그럼 직접 사용하는 모습을 보여드릴게요. 사용 방법이 너무나 간단해요. 잠자기 전에 이렇게 넣고 주무시면 됩니다. 오늘은 주말을 맞이해서 남편이 낮잠을 자기 전에 지금 앙골지를 사용하는 모습을 보여드렸습니다. 얼마나 평소에 남편이 시끄러웠는지 그 코고는 영상이랑 사용하고 나서 그 변화된 모습까지 보여드릴게요. 일단은 사용하기 엄청 편하고요. 너무 간편하고요. 자기 전에 한 번씩만 착착 뿌려주기만 하면은 이제 바로 사용할 수 있어서 그게 너무 간편하고요. 자면서 맨날 이제 코로 굴다 보니까 코가 계속 건조해지고 아침에 일어날 때마다 계속 아팠는데 이거는 좀 그게 많이 나아진 것 같아요. 코 안에 그 건조함이 많이 개선돼가지고요. 참 좋은 것 같습니다. 저처럼 코골이 때문에 고민이신 분들도 한 번씩 사용해보시면 괜찮을 것 같습니다. 이상 오늘도 시청해주셔서 감사합니다. 이만 안녕.